అండ్ ఇప్పుడు మన మనోజ్తో మాట్లాడేద్దాం. ఎస్, అందరికీ నమస్కారం అండి. ఈ ఈ టైంలో మాకు ఇలా మాట్లాడాల్సిన ప్రోగ్రామ్ ఉంటుందని ఎవరు చెప్పలేదు. సో చెక్ వినిపిస్తుంది కదా? యా, పార్ట్ 1 రిలీజ్ టైంలో మీరందరూ మాకు చాలా సపోర్ట్ చేశారు. అండ్ ఫస్ట్ సినిమాకి అంత ఆదరణ రావడం అనేది మామూలు విషయం కాదు. ఐఎమ్ ఫర్ ఎవర్ గ్రేట్ఫుల్ ఫర్ ది ఆడియన్స్ అండ్ మీడియా దట్ హెస్ సపోర్టెడ్ అస్. ఈ మూవీలో నేను మనోజ్గా సెట్ అవుతాను, బాగా చేయగలను నమ్మిన మా ప్రొడ్యూసర్స్ అయిన నాగవంశీ గారికి, చిన్నబాబు గారికి, హారిక గారికి, ముఖ్యంగా మా డైరెక్టర్ అయిన కళ్యాణ్ అన్నకి, వీళ్ళకి థ్యాంక్స్ చెప్పడం, ఆడియన్స్కి థ్యాంక్స్ చెప్పడం తప్ప ఇంకెప్పుడు ఏం చేయలేనండి. థ్యాంక్ యూ సో మచ్, ఎటర్నల్లీ గ్రేట్ఫుల్. థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్. అండ్